야, 와, 야, 일단 감사합니다. 예, 일단 감사합니다. 와, 두 분 정말, 뭐 공부도 잘하지만 이 끼가 일단, 예. 이분 방금 얘기했어요. 이러면 내가 뭐가 돼? 예, 제가 다 들었어요. 혹시 선배님 잠깐 나오셔서 사진 한번, 네. 죄송한데, 네, 한 분 한 분씩 우리 같이 좀 찍어주시는데 휴대폰을 잠깐만, 네, 주시면 누구 한 분 도와주시겠습니까? 예, 네. 우리 팀장님, 네, 박수 한번 주세요. 이 행사를 주최하시고, 네, 만원 좀 해주셨고, 또 우리 사진 작업가 자체를 주겠어요. 자, 근데 포즈가